హాయ్ హలో నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ విజయ మా ఊరు. ఫ్రెండ్స్, ఈ వీడియోలో ఒక ఇంట్రెస్టింగ్ అండ్ ఇంపార్టెంట్ విషయం చెప్తాను. నలుగురిలో ఉన్నప్పుడు ఎవరైనా ఆవలిస్తే మనం ఏమనుకుంటాం? వాళ్ళని ఒట్టి నిద్రమొహం వాళ్ళలాగా జమకట్టేస్తాం. కోర్స్ ఆ ఆవలింత మనకే వస్తే చాలా ఇబ్బంది పడిపోతాం కూడా. నలుగురిలో ఉన్నప్పుడు ఎవరైనా ఆవలిస్తే వెంటనే పక్కనున్న వాళ్ళకు కూడా ఆవలింత వచ్చేస్తుంది. ఎందుకలా అంటే దానికి ఖచ్చితమైన కారణాలు మాత్రం తెలియడం లేదు. కొన్ని సందర్భాల్లో ముఖ్యంగా నలుగురిలో ఉన్నప్పుడు ఈ ఆవలింతలు రావడం అనేది మనల్ని చాలా ఇబ్బంది పెట్టేస్తుంది. కానీ నిజానికి ఆవలింతలు రావడం ఆరోగ్యానికి సూచనేనట. ఈ విషయం మీద ఇప్పటికీ ఎన్నో పరిశోధనలు జరుగుతూనే ఉన్నాయట కూడా. మరి ఆ పరిశోధనలు ఏం చెప్తున్నాయో ఒకసారి చూద్దాం. అయితే దానికంటే ముందు మీరు పని చేయాలి. క్రింద రైట్ సైడ్ కనబడుతున్న రెడ్ బటన్ మీద క్లిక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలా చేస్తే నా ఛానల్ అప్డేట్స్ అన్నీ మీ ఈమెయిల్కు చేరిపోతాయి. ఓకే ఫ్రెండ్స్, ఇక టాపిక్లోకి వచ్చేస్తాను. ఆవలింత అనేది ఒక ప్రతిస్పందన చర్యగా వర్ణిస్తారు వైద్యులు. సాధారణంగా మనం బాగా అలసిపోయినప్పుడు ఆవలింతలు రావడం సహజం. కానీ మన పక్కనున్న వారు ఆవలించడం చూస్తే కూడా మనకు ఆవలింత వచ్చేస్తుందట. ఇదెంత పవర్ఫుల్ అంటే ఆవలింత అన్న మాటని పదే పదే అన్నా కూడా ఆవలింత వచ్చేస్తుందట. అసలు ఆవలింతలు ఎందుకు వస్తాయో తెలుసా? మనం బాగా అలసిపోయినప్పుడు, తగినంత నిద్ర లేనప్పుడు మన శరీరంలో ఆక్సిజన్ బాగా తగ్గిపోతుందట. అప్పుడు మన శరీరానికి ఆక్సిజన్ భర్తీ చేసే క్రమంలో ఆవలింత వస్తుందని పరిశోధకులు చెప్తున్నారు. మనం ఆవలింత తీసుకునేటప్పుడు పెద్ద మొత్తంలో గాలి శరీరంలోకి చేరి పెద్ద మొత్తంలో కార్బన్ డయాక్సైడ్ బయటకు వస్తుందట. ఈ విషయం మీద ఇప్పటికీ ఎన్నో పరిశోధనలు జరుగుతూనే ఉన్నాయి. మరి ఆ పరిశోధనలు ఎన్నో విచిత్రమైన విషయాలను బయటపెడుతూనే ఉన్నాయి. మీకు తెలుసా, మనం పుట్టక ముందే ఆవలించడం మొదలైపోతుందట. తల్లి కడుపులో 11 వారాల పిండంగా ఉన్నప్పుడే ఆవలించడం మొదలవుతుందట. సాధారణంగా అదే పనిగా ఆవలించే వాళ్ళని చూస్తే నిద్రమొహాలు, బద్ధకిష్టులు అనుకుంటాం. కానీ నిజానికి అది చాలా పొరపాటు సుమా. ఎందుకంటే ఆవలింత నిద్ర వస్తోంది అనడానికి సూచనగా ఎలా అనుకుంటామో అలాగే మనలో ఉండే బద్ధకాన్ని పోగొట్టడానికి కూడా చక్కగా పనిచేస్తుంది అంటున్నారు పరిశోధకులు. ఇది మన ప్రమేయం లేకుండానే జరిగే ఒక అసంకల్పిత చర్యగా చెప్తారు. కొన్ని సందర్భాల్లో మన శరీరానికి కావలసినంత గాలి అందడం లేదని మెదడు గ్రహించి ఎక్కువగా గాలిని తీసుకోమని శ్వాసక్రియకు సంకేతాలు పంపిస్తుందట. దాంతో మన ప్రమేయం లేకుండానే మనం గాలిని తీసుకోవడానికి వీలుగా 2 దవడలను వెడల్పుగా చేసి నోరు తెరుచుకున్నట్టు చేస్తాం. దీన్నే ఆవులింత అని కూడా వ్యవహరిస్తారు అని చెప్పి శాస్త్రజ్ఞులు చెప్తున్నారు. అసలు ఆవులించడం వలన మన మెదడులో రక్త ప్రసరణ బాగా జరిగి మనలో లేజినెస్ పోగొట్టి మరింత చురుగ్గా పనిచేయడానికి రెడీ చేస్తుందట ఆ మెదడు. దీని గురించి మరో ఆశ్చర్యకరమైన నమ్మలేని విషయం ఏంటో తెలుసా? యావరేజ్గా చూస్తే ఒక్కో ఆవులింత 6 సెకండ్ల కాలం ఉంటుందట. ఇలా మనిషి జీవిత కాలంలో, అంటే మనిషి పిండంగా ఉన్నప్పటి నుండి చనిపోయే వరకు 400 గంటలు, అంటే దాదాపు 16 నుండి 17 రోజులు ఆవులింతలకే పోతాయట. అది ఆవులింతల కథ. ఫ్రెండ్స్, ఇలాంటి మరిన్ని విశేషాల గురించి తెలుసుకోవాలంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్కి కూడా షేర్ చేస్తారు కదా. ఓకే ఫ్రెండ్స్, మరో ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సైనింగ్ ఆఫ్, విజయ మా ఊరు.